ఇన్ని దేవుళ్ళ గుళ్ళల్లా పూజలు కట్టినాం కానీ ఏ దేవుడు మాకు సంతాన బలమీయలేడా అని ఓటి ధర్మపూరి గుళ్ళకు నా తల్లి కొట్టని కొబ్బరికాయ లేదు, మొక్కని మొక్కు లేదు, మునగని కుండం లేదు, పట్టని వ్రతం లేదు, నోమని నోములు ఎవ్వరవ్వలాలా. ఏ జన్మ లోపల ఏ పాపం వేసుకున్నామో అని ఆ కన్న తల్లి కలకల కలకల కన్నీరు తీస్తుంది. ఇప్పటికైనా అప్పటికైనా చూడుంది అవలాలా. ఆడతల్లికేమో పుణ్యం కొద్దేమో పురుషుడంటే భర్త దొరుకుతాడాట, అదృష్టం తక్కువ ఉంటే అన్నదమ్ములు దక్కరాట, దానం ఎత్తే ఆడతల్లికి పిల్లలు ఉడతారాట. ఏ జన్మ లోపల ఏ దానం బంధు పెట్టినమో అలనాటి పాపం మా పిల్లనాడు నాకు అడ్డమైంది కావచ్చు నాని. నాటి కాలం లోపల గటువంటి తల్లులు గిటువంటి తల్లుల కాలం లోపల ఆ ఓ పాపం వేసినట్టయితే తరతరాల కొట్టిందాట. ఈనాటి కాలం లోపల రోడ్డు మీద పాపం ఎత్తే ఇంటికి పోయే వరకల్లా దాని కర్మను అనుభవించుతున్నావు ఏదో రూపకంగా అని కలకల కలకల కన్న తల్లి కన్నీరు తీసుకుంటే వచ్చేటి తొవ్వ లోపల పాడుబడ్డలో గుడి ఒక్కడున్నా
లింగాన్ని తీసింది ఆ కన్న తల్లి సుభద్రదేవి ఆవిరి లింగాన్ని తీసుకున్నది ఆగో నీళ్లతోటి నీళ్ళాభిషేకం చేస్తున్నది పాలతోటి పాలాభిషేకం చేస్తున్నది పూలతోటి పూలాభిషేకం చేస్తున్నది మారడు పత్రి అంటే ఆకులతోటి భక్తితోటి అభిషేకం చేస్తున్నది ఆగో ఎద్దడుగు జాగల 7 గుణాలుంటాయి అట ఎద్దడుగు జాగలనే శుద్ధి చేసింది ఆ చోట లింగాన్ని పెట్టి అభిషేకో ప్రియ శంకర అలంకరో ప్రియ విష్ణు కలత ప్రియ నారద భోజన ప్రియ బ్రాహ్మణ అన్నారు అల్లి పూలు రెండైనా అర్ధములు వేరైనా ఆడవారి మర్మము ఆడవాళ్ళకెరకు అంటారు మొగిలి పూలు రెండైనా మొగసాలు వేరైనా మగవారి మర్మము మొగళ్ళకెరకు అంటారు ఓ తల్లి పార్వతీదేవి ఓ తండ్రి లోకాల శంకరుడా ఇప్పటికైనా అన్నారు ఓ తండ్రి లోకాల శంకరుడా నీ అంత దాతలేడన్నారు ఓ తల్లి పార్వతి నీ అంత మాత లేదని అంటున్నారు ఉసిరిగాయ లోపలున్న పురుగుకు అన్నం పెట్టే హరిదాతవు నీవంటారు బండ కింద ఉన్న కప్పకు బాలనా కర్తవు నీవంటారు తండ్రి లోకాల శంకరుడా అని ఆ కన్న తల్లి పాడుబడ్డ గుళ్ళల్లో పూజలు ఎత్తనా నిల్లు తడ్డవులు పెట్టింది నిత్తం ఆకులు యాపింది ఏదు బండారు ఎగదల్లుకుంటా పందు బండారు వార పోసుకుంటా గుక్కిలం మైసాచి పగలు గుప్పు గుప్పు అని లేపుకుంటా పాడుబడ్డ గుళ్ళల్ల దేవాన దేవతలకు పూజలు ఎట్లా చేస్తున్నది సుభద్రదేవి ఎట్లా చేస్తుంది ఓ దేవా నిన్నేమనందు పరమాత్ముడను ముందు కలలో నీతో నిమనందు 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 తిరుపతి పోదాం నీతో
చేసుకున్నది ఓ తల్లి దొరసాని వచ్చిన జంగమయ్యకు నీ చేతితోటి భిక్షం పెట్టు అన్నాక చూడుండి అవ్వలాల క్షేత్రం తెలుసుకొని విత్తనాలు పెట్టన్నాట పాత్ర తెలుసుకొని దానం వేయన్నాట గోత్రం తెలుసుకొని పిల్లను తెచ్చుకోవాలన్నారు శాటలన్నీ వరాలు పట్టుకున్నది ముత్యాలు పట్టుకున్నది జంగమయ్య బయటికి రావో దేవుడా జంగమయ్య బయటికి రావో దేవుడా జంగమయ్య బయటికి రావో దేవుడా జంగమయ్య బయటికి రావో దేవుడా సుభద్రదేవి నారాయణ సుభద్రదేవి నారాయణ జంగమయ్య బయటికి వచ్చే అవ్వలారా జంగమయ్య బయటికి వచ్చే అవ్వలారా పాటు జంగమయ్య జంగమయ్య పాటు జంగమయ్య జంగమయ్య నా చేతి భిక్షాన్ని పట్టు జంగమయ్య చేతి భిక్షాన్ని పట్టు జంగమయ్య రావు జంగమయ్య జంగమయ్య దేవరావు జంగమయ్య జంగమయ్య దేవరావు జంగమయ్య జంగమయ్య కష్టములు అడిగినావా జంగమయ్య మీరు అడిగినారో జంగమయ్య అందుకొరకే అంటారు అవలాల అక్కరాల అన్నలాల తమ్ములాల ధనం ఉంటేనేమో దాసుకుంటే ఎక్కువ అవుతుంది ఆపతుంటే 10 మందితోటి పంచుకుంటే తక్కువ అవుతుంది పెంచుకుంటే ఎక్కువ అయ్యేది ప్రేమ అందరితోటి పంచుకుంటే తగ్గేది బాధని అన్నదే అవ్వలాలా మనకు ఆపతుంటే 10 మందితోటి ఎప్పుకుంటే ఎవరు మంచి సలహా ఇచ్చినో అని అన్నారు ఓ అయ్యా జంగమయ్యా మా బాధలు మా కష్ట నిష్ఠూరాలు అడిగావు కాబట్టి మీతోటి చెప్తున్నాము మరి ఇక్కడికి దగ్గరుంటే శుభసేన పట్నం నా భర్త శుభసేన మహారాజు రాజ్యం పరిపాలించుతున్నాడు దేశం పరిపాలించుతున్నాడు ఎక్క గుర్రాలు ఉన్నాయి 7 రాజ్యాలు ఉన్నాయి ఏనుగుల మీద మోసేంత ఎండి గుర్రాల మీద మోసేంత బంగారం అట్ల సంపద ఇట్ల భాగ్యం మాకున్నది గాని నా పేరు సుభద్రదేవి నాకు ఒక్కగాను ఒక కొడుకు మంత మహారాజు నా ఒక్క కొడుకుతో ఒక్క బిడ్డ లేదా నీ జంగమయ్యా ఎన్నో దేవుళ్ళ పూజలు చేసినాం తండ్రి వాళ్ళ గురుడు మెచ్చలేడు వాళ్ళ మాడి కట్టలేడు పల గురుడు మెచ్చి ఫలం ఇయ్యలేడు సహదేవుడు మెచ్చి మా కడుపు లోపల సంతాన ఫలం ఇయ్యలేడు చివరికి పాడుబడ్డ గుళ్ళల్లో పూజలు చేస్తాము దొరుకుతున్నామో అడవిళ్ళ సంతాన ఫలం దొరకాలి లేకపోతే గుళ్ళల్లో మా ప్రాణం తీసుకుంటామా అని పూజ చేస్తున్నామయ్యా ఇప్పుడేనోళ్లకు దేవుడే దిక్కాయి ఏదో రూపకంగా వట్టడాట సక్కిరేనోళ్ళకే సర్కారు సక్కైతదాట నువ్వు దిక్కాయి వచ్చినావు నిన్ను కూడా పోతే సాక్షాత్తు ఆ భగవంతుని రూపం మీదనే కనబడ్డట్టు నీ నీడలో చెప్తున్నది తండ్రి ఓ తండ్రి జంగమయ్యా ఇద్దరేమో అడవిళ్ళ సంతాన బలం నువ్వే అయ్యాలే కాదన్న మాట లేదన్న మాట ఆ మాట నీ నోట ఈ పూట పలికినట్టయితే ప్రాణాల కాడవాడి జంగమయ్యా నా ప్రాణములే తీసుకుంటాం జంగమయ్యా నీ వల్ల వచ్చిపోతావు జంగమయ్యా ఆగో మరణమన్న మాటల బిడ్డో కన్న తల్లి 7 మేడలకు నింపుకున్నాక 7 దాసళ్ళు ఉరకచ్చిరు వీగు దిష్టి పొరుగు దిష్టి అని చూసేటోళ్ళ దిష్టి చూడటోళ్ళ దిష్టి ఆడి దిష్టిని తీసుకుపోయి ఊరవతల ఆరవసిర్రు ఆగు ఆ కన్న తల్లి సంబరపడుతున్నది సంతోషపడుతున్నది నాకు ఒక్క కొడుకు ఉన్నాడు కోరినట్టు నాకొక్క కొడుకు ఉన్నాడు అడిగినట్టు నాకొక్క బిడ్డ పుట్టబోతుందా అని సంబరపడుకుంటా సంతోషపడుకుంటా 7 మేడల్లో కలిగి 7 విద్దల్లా ఫలమిచ్చిన జంగమయ్య ఇచ్చిండు కాబట్టి కడుపు లోపల ఫలమైపోతున్నది ఓ పెద్దలాలా అందుకొరకే అన్నారు పొడిసే పొద్దు ఆగది కూకే పొద్దు ఆగది పొడిసే పొద్దు కొర చేతు అడ్డం పెడితే ఆగది వండిన కుండ ఆగది చనిపోయిన శివం ఆగది సర్కారు రకమాగది వండిన కుండ ఆగది అన్నారు చనిపోయిన శివం ఎప్పటికి ఆగదన్నారు గడియాతి గడియల్లా కన్న తల్లికి 7 మేడల్లా గర్భం ఎట్లా ఏర్పడుతున్నది ఓ పెద్దలాలా మదన సుందారి పూలవయ్యారి ఒక్కేసి గడియల్ల ఓంకరించాలే రామవయ్యారి మదన సుందారి పూలవయ్యారి వెంకేసి గడియల్ల మూడేసి గడియల్ల
పట్టంత పసుపైతున్నది బాలంత రూపం వస్తున్నది దుగురు దుగురు ఎంటికలు దువరాదు ముడవరాదు సికకు జబ్బల్ల సిగమడుచుకుంటున్నది కాళ్ళు రెక్కలు సన్నమవుతున్నాయి కంటె బొక్కలు తేలుతున్నాయి చేతులు సన్నమవుతున్నాయి శివకట్టు వదలవుతున్నాయి భర్త కట్టిన మాంగళ్యం బారెడు పొడుగు తాగుతున్నది సిగకు జబ్బల్ల సిగముడుచుకుంటుంది ఆ కన్న తల్లి సుభద్రదేవి ఏడేడు మేడల్లా ఏడుగురు దాశలను విడిసింది మంత్రసాని మంగమ్మను మంత్రసాని రంగమ్మను తీసుకొని రమ్మనంగానే ఇద్దరు గిదగిద గిదగిద ఉరికచ్చిర్రు పరదల సాటుకు కూర్చుంటున్నారు ఏడేడు మేడల్లా కలియేడు మిద్దల్లా ఆగో ఎట్లా అపశాపాల పడుతున్నది ఓ పెద్దరా అమ్మా దాసిలాల అమ్మమ్మ నిన్ను చాలాలే
ఉడికాలు భక్తుల బలాలు బయట పడ్డారు ముగ్గుల బలాలు ముందర నట్ట నడివి మాలు లోపల 4 షేర్లతోటి ఉయ్యాలను కట్టింది. నట్ట నడివిలేమో చిలుకల పేరు నేపింది. చిలుకల పేరు నేసింది. బంగారు తొట్ట లోపల కన్న కొడుకును కన్న బిడ్డను వండుకోబెట్టి నా కొడుక ఎంత ముద్దుకున్నావురా చక్కదన మూలే ఉన్నావు శ్రీమంత మహారాజు పేరు పెట్టుకున్నావు నా కొడుక శ్రీమంతుడు నా బిడ్డ శ్రీవల్ల అని కొట్టే లోపల కన్న కొడుకును కన్న బిడ్డను వండబెట్టి నాలి పాటలు జోల పాటలు జోచుతానందావలలో జోజో ముకుందా జోచుతానందావలలో జోజో ముకుందా లాలి పరమనందావలలో రామ గోవిందావలలో లాలి పరమనందావలలో రామ గోవిందావలలో కళ్ళల్ల కనబడ్డంక కన్న తల్లి అల్లి బిక్కి రైత ఉంది ఓ దేవుడా అల్లి బిక్కి రైత ఉంది సుభద్ర అల్లి బిక్కి రైత ఉంది సుభద్రకు అనుమానం ఎక్కువాయే వచ్చపోయే జీవనాలు కాబట్టనా దొంగలు దోసినట్టు దొంగలు దోసినట్టు కాబట్టనా దూతాలు తరిమినట్టు కాబట్టనా వచ్చపోయే జీవనాలు ఓ దేవుడా తల్లికైతే ఉంటే ఎవలాలా కన్న తల్లికి వచ్చపోయే జీవనాలు కావంగా గా కొడుకుని ఎత్తుకున్నది గా బిడ్డను ఎత్తుకున్నది ఇక బిడ్డ రావే బిడ్డో కొడకరారా కొడక ఎందుకోరా కంట మీరు ఎడతా ఉండ్రు ఏమి కోతా వచ్చే నా కొడుక మీకేమైందా అని గా బిడ్డ గా కొడుకు ఎడవంగా గా కొడుకు మీద పడ్డది రా సుభద్ర కొడుక నా కన్న కొడుక నా కొడుకు నేను వెళ్ళిపోతామున్నా నా కొడుక నా కడుపు ఖర్చు కాదు నా వీడు పేరు కత్తరు నా కుమారు ఇక మిమ్మల్ని నేను అన్నగా
పుట్టిన బిడ్డ తల్లు తీయబోతున్న బిడ్డ కనే బాకి నాకు ఉంది నా బిడ్డ సాగే బాకి లేదు నా బిడ్డ సాగటి బాకి లేదు నా బిడ్డ కొట్లాడబెట్టి కొడుకు తోడయ్యా ఓనాదా బిడ్డలు కొడుకునయ్యా ఓనాదా ఓడల్ల ఎట్టుకున్నా ఓనాదా సంతాన పరవీయంగా జన్మయ్య ఏమన్నాడంటే ఓ బిడ్డ సుభద్రదేవి నీకు ఒక్క కొడుకు మంతమా రాదు తోడ మళ్ళొక్క కొడుకు ఒక్క బిడ్డ పుట్టేది ఉన్నది ఆ బిడ్డ కొడుకు పుట్టినాక నా ప్రాణం పోతుంది అన్నాడు శివ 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 ఇక నాది ప్రాణం నాదా నేను పోతా ఉన్నా వెళ్ళిపోతా ఉన్నా దాటిపోతా ఉన్నా ఈ పక్క మన కొడుకు నిడిసి పెట్టి మన కొడుకుల నిడిసి పెట్టి మన బిడ్డ నిడిసి పెట్టి నేను పోతా ఉన్నా వెళ్ళిపోతా ఉన్నా కొడుకు నాదా బిడ్డ బిడ్డ చిన్నది నాదా మన కొడుకు మన బిడ్డ చిన్నది నీ చేతి లోపల పెడుతున్నదయ్యా నువ్వు సాగుకుంటే పుణ్యము తప్పుకుంటే పాపము మారు లగ్గవాడవోకు మరో స్త్రీని లేకున్నారా మారు లగ్గవాడి మరో స్త్రీని తెచ్చుకున్నట్టయితే ఓ నాద ప్రాణేశ్వర సచ్చిన దాని కింద సచ్చిన దాని పిల్లలని పెన్నాలు పెడతారు నాదా ఓ నాదా ప్రాణేశ్వర మన బిడ్డకు లగ్గం చేసి అత్తవారింటికి సాగనంపినాక ఇది మాట మాట కలుగుతుందని మన బిడ్డకు మనతో మాతో పెట్టి మన బిడ్డ ప్రాణము తీసిన నాడు నా కన్న గడిపే నాదా గడిపే నాదా గండి పోవునయ్యా పోవునయ్యా మనిషి ఉండాకయ్యా మనిషి ఉండాకయ్యా నాలా మనం కూర్చున్న కాడికే మన కాళ్ళ కాడికి డబ్బొచ్చే ఉపాధి నేను ఒక్కడ చెప్తున్నా మన రాజ్యం లోపల శుభసేన పట్నం లోపల ఆవో ఇటువంటి ఇళ్ళ కాడ ఉన్నా ఎట్లన్న తీసి ఇంకొకరి ఇంట్ల కాడ వాచనం అనుకో వాళ్ళు నీ దగ్గరికి వస్తారు అయ్యా నా తోటోడు నా పక్క పంటి భూమోడు గిట్ట వేసిండు అయ్యా నువ్వే గిట్టకాడ పంచాయతీ మా అన్నదమ్ముల పంచాయతీ అని నీ దగ్గరికి వచ్చినట్టయితే ఆ పంచాయతీ తెల్లగోడు వేయక ఇయ్యాల 10,000 తీసుకోవాలి రేపు రాలా అనాలి మళ్ళా రేపు 10,000 తీసుకొని రావాలి 10,000 ఇచ్చినాక నెల రోజుల దాకా పంచాయతీ వాయిదాలు వేయాలి కానీ పంచాయతీ పంచాయ్యా గట్లయితే పైసలు వస్తాయినా నీకు ఉపాయం చెప్పుతున్నావో మంచి ఉపాయం ఇట్లనే
తీసుకొని రా పెళ్ళమా నా గుడ్డు తెరిపించినవే వాళ్ళు వచ్చిన అబ్బా నీ కాలి నొప్పుతుందే. మా పాంచరు నీ అభిప్రాయం కాదు కాదే పెళ్ళమా పాంచరే. ఈ పావుడమే ఇంటికాడ పడితే బాధ ఇంత శుభవార్త అయిన వరకు నీకు పిడిసొచ్చింది పిసిలేసి అది రాయి పిల్లలు పెట్టినాక మళ్ళా పిడిసిపోయింది పెళ్ళమా ఓ నానా ఈ అడవి లోపల నానా దిక్కులేని పక్షుల మమ్మల వేసి దీవులేని పక్షుల మమ్మల వేసి నానా నీతో నువ్వు చూసుకున్నావా బాబు ఇయ్యల్లా అవ్వ ఉంటే మాకీ కట్టము రాకపోవు నానా ఇన్ని రోజుల బట్టి నువ్వు కట్టాలెల్ల తీసుకుంటా మా కష్టనిష్ఠూరాల్ని నానా గిట్ల బతకద్దా అని నాన్న మాకు కట్ట సుఖాలు ఎట్లుంటాయా అని తెలిపినవే బాపు రేపటికల్లా నాకేదన్నా కట్టమతే నేను ఎవలా ఎప్పుకోవన్నే బాబు ఓ నానా కాలుకు ముల్లిరిగి కష్టకాలం అంటే ఆడపిల్లలకైనా కన్న తండ్రి అది కత్తడు ఓ నానా నాకేదన్నా కట్టమస్తే ఎవరకు మేము చెప్పుకోమన్నావు బాపు నల్లని రాగట్లా తెల్లని చిల్లడి ఎట్టును వేసినట్టు ఏడిళ్ళ పిల్లి కూలలు ఏడిళ్ళు దింపుకుంటా గా పిల్లి కూలను దాత్తదంటరే నానా మమ్ములా ఎవరు దాత్తరే బాబు ఇన్ని రోజుల బట్టి తల్లి లేకున్నా గాని నువ్వే తల్లై దాదినవు నానా నువ్వెక్కడ పోతివా అని ఆడవిల్ల శ్రీవల్లి గా అద్వాన పడివిలోనా ఓ దేవుడా అద్వాన పడివిలోనా ఓ దేవుడా తండ్రి శవం మీద ఓ దేవుడా అడవిల్లా శ్రీవల్లి నారాయణ నానా ఓ నానా నానా కన్న తండ్రి ఓ నాయన నానా నువ్వెక్కడ పోతివా అని అడవిల్ల శ్రీవల్లి ఓ పక్కన కూర్చుంది ఓ బాబు అలనాటి దినమందు నా తల్లి బిడ్డలకే నీరు తల్లిదండ్రి శవాల మీద పడితే పొడి పీనుగులు అయ్యి తడి పీనుగులు అయితే అంటారు సచ్చినా జీవి సరిగా ముందుతా అని నానా అడవిల్ల ఉట్టల్లా అని నన్ను కట్టవే బాబు అడవిల్ల నా ఇంటిని పుట్టిన బాబు ఆడవిల్ల నా ఈ అవతారం ఎత్తి నేనేమి పేరుకొచ్చిన నానా అమ్మ ప్రేమ నాకు తెలియదు అయ్య ప్రేమ నాకు తెలియదు ఓ నానా నువ్వు ఎక్కడ పోతివా అని ఆడవిల్ల దిక్కులేని పక్షి దివులేని పక్షి ఓ బంధుకు అన్నగాడు శ్రీమంతుడు ఓ బంధుకేమో గాచెల్లె శ్రీవల్లే తల్లి మీద పడి ఆ తండ్రి మీద పడి అద్దు ఆనపడి లోపల కలకల కన్నీరు తీస్తున్నదే అవలాలా